เจียงใหม่ ในระบบ FM 104.50 เมกะเฮิรตซ์ ในวันนี้สาระธรรมวัดสะหลีโสดา พระอารามหลวง จังหวัดเจียงใหม่ โดยอาตมาภาพ ต้านพระครูปัญญาสังฆการ ผู้จ้วยเจ้าอาวาสวัดสะหลีโสดา พระอารามหลวง พระธรรมจาริก ได้มาดำเนินรายการในเมื่อค่ำยามเย็น วันนี้วันจันทร์ตี้ 29 เมษายน พุทธศักราช 2567 ก็เป๋นต้นสัปดาห์ป๋ายเดือนเมษายน ก็ได้ผ่านป๊นไปในปี๋ใหม่แก้วพญาวัน ปี๋ใหม่ไทย ปี๋ใหม่เมือง ได้ล่วงมา 4 เดือน และก็ปี๋ใหม่เมืองก็อยู่ในบรรยากาศของน้ำขมิ้นส้มป่อย น้ำอบน้ำหอม สุมาคารวะ ในปี๋ใหม่เมืองเหนือล้านนาไทย ช่วงนี้อากาศก็ยังร้อนอบอ้าวกั๋นอยู่ ศรัทธาญาติโยมตังหลาย วันนี้เป๋นวันตี้จะสุดเสี้ยงเดือนเมษายน 2567 ในวันพรุ่งนี้ ก็มีก๋าน มีงานตี้ต้านตังหลายได้ฮับทราบตางสถานีวิทยุ ตางข่าวสารงานต่างๆ ก็คือจะเป๋นวันครบรอบ 89 ปี๋ ก๋านสร้างตางขึ้นดอยสุเทพ ตี้ต้านเจ้าครูบาสะหลีวิจัย ได้เป๋นประธานนั่งนัก ก๋านสร้างตางขึ้นดอยสุเทพ ในเมื่อวันตี้ 9 พฤศจิกายน 2477 มาแล้วเสร็จในปี๋ 2578 ก็คือวันตี้ 30 เมษายน เป๋นวันเปิดตางขึ้นดอยสุเทพ ก็จะครบ 89 ปี๋ในวันพรุ่งนี้ ตางวัดพระบรมธาตุเจ้าดอยสุเทพเปิ้นก็ได้จัดก๋านน้อมรำลึกครูบาเจ้าสะหลีวิจัย ในประเพณีก๋านได้เดิน หรือได้ใช้รถยนต์ เพื่อได้น้อมรำลึกวันเปิดถนนขึ้นสู่วัดพระธาตุดอยสุเทพ ครบรอบ 89 ปี๋ ตี้วัดพระบรมธาตุเจ้าดอยสุเทพ ได้ร่วมกั๋นกับตางเทศบาลตำบลสุเทพ หน่วยงานภาครัฐเอกชน ได้ดำเนินก๋านจัดงานวันครูบาศรีวิชัย เปิดถนนขึ้นสู่วัดพระธาตุดอยสุเทพ ในโอกาสครบรอบ 89 ปี๋ ในวันตี้ 30 เมษายน 2567 เพื่อได้น้อมรำลึกถึงคุณงามความดี ก๋านสร้างถนนขึ้นสู่วัดพระธาตุดอยสุเทพ ของครูบาเจ้าศรีวิชัย ครูบาเทิม หลวงศรีประกาศ เฒ่าแก่โง่ และบุคคลอื่นๆ ตี้มีส่วนร่วมในก๋านสร้างถนนขึ้นดอยสุเทพ วัดพระธาตุเจ้าดอยสุเทพ และได้เปิดก๋านใจ๊ถนนขึ้นสู่วัดพระธาตุดอยสุเทพ เมื่อวันตี้ 30 เมษายน พุทธศักราช 2478 เป๋นปฐมครั้งแรก ก็ได้มารำลึกนึกถึงคุณงามความดี บารมีของครูบาเจ้าศรีวิชัย ก็ได้ร่วมกั๋นดังกล่าว มีก๋ำหนดก๋านพิธีในวันตี้ 30 เมษายน ก๋ำหนดก๋านได้จัดงานรำลึกวันเปิดถนนครูบาเจ้าศรีวิชัย ย้อนรอยครูบาเจ้าศรีวิชัย วันตี้ 30 เมษายน 2567 ณ อนุสาวรีย์ครูบาเจ้าศรีวิชัย วัดพระธาตุดอยสุเทพ ก็คือวันอังคารตี้ 30 เมษายน 2567 ช่วงเจ๊าเวลา 6 โมง 30 นาที พิธีตักบาตรพระภิกษุสามเณร 89 รูป เวลา 7 นาฬิกา พิธีองค์การถวายสักการะอนุสาวรีย์ครูบาเจ้าศรีวิชัย โดยผู้ว่าราชการจังหวัดเชียงใหม่ เวลา 8 นาฬิกา ชมรมรถโบราณอัญเชิญรูปเหมือนครูบาศรีวิชัยขึ้นสู่วัดพระธาตุดอยสุเทพ เปิ้นก็ได้แบ่งจุดต้อนรับในเส้นทางถนนดอยสุเทพนี้ จุดตี้ 1 ตี้วังบัวบาน เวลา 8 นาฬิกา 30 นาที จุดตี้ 2 ตี้วัดผาลาด เวลา 9 นาฬิกา จุดตี้ 3 จุดชมวิวก๋างดอย เวลา 10 นาฬิกา จุดตี้ 4 จุดชมวิว เวลา 10 นาฬิกา 30 นาที และจุดตี้ 5 เวลา 11 นาฬิกา มณฑลพิธีวัดพระธาตุดอยสุเทพ ร่วมพิธีเจริญพระพุทธมนต์ ถวายภัตตาหารเพล และรับประทานอาหาร และเป๋นก๋ำหนดก๋านตี้วัดพระธาตุดอยสุเทพ ร่วมกับเทศบาลต๋ำบลสุเทพ หน่วยงานภาครัฐเอกชน พุทธศาสนิกชนก็มีส่วนร่วมด้วยกั๋นในวันพรุ่งนี้ ตั้งแต่หน้าวัดศรีโสดา พระอารามหลวง อนุสาวรีย์ครูบาเจ้าศรีวิชัย เป๋นต้นไป เพราะฉะนั้นญาติโยมสาธุชนตังหลายตี้มีโอกาสจะมาร่วมพิธีในก๋านรำลึกก๋านเปิดถนนขึ้นดอยสุเทพ 89 ปี๋ ครูบาเจ้าศรีวิชัย สร้างตางขึ้นวัดพระธาตุดอยสุเทพก็มาได้เน่อ หน้าวัดศรีโสดา พระอารามหลวง อนุสาวรีย์ครูบาเจ้าศรีวิชัย โดยวัดพระธาตุดอยสุเทพ พระเดชพระคุณพระธรรมเสนาบดี หลวงป้อรองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุดอยสุเทพ ประธานก๋านจัดก๋านดำเนินงานร่วมเทศบาล โดยภาครัฐเอกชน มีผู้ว่าราชการจังหวัดเชียงใหม่เป๋นประธานในพิธี ก็มาร่วมกั๋นได้เน่อ มาใส่บาตรพระสงฆ์จ๋ำนวน 89 รูป ตี้หน้าอนุสาวรีย์ครูบาเจ้าศรีวิชัย ก็เข้าร่วมพิธีต๋ามก๋ำหนดก๋านตี้อาตมาภาพได้กล่าวไป ญาติโยมตังหลาย เฮาได้รำลึกนึกเถิงบารมีธรรมครูบาเจ้าศรีวิชัย เกี่ยวกับก๋านขึ้นดอยสุเทพ ก๋านไปนมัสก๋านองค์พระธาตุเจ้าดอยสุเทพ ในอดีตเป๋นไปด้วยความลำบากยิ่ง จะต้องเดินเท้าเดินตี๋นไปใช้เวลาหลายชั่วโมง จ๋นกระทั่งได้มีก๋านสร้างตางขึ้นดอยสุเทพ เมื่อครูบาเจ้าศรีวิชัยมาเป๋นประธานนั่งนัก ได้ร่วมกับศรัทธาประชาชน เอาฤกษ์เอาชัยกั๋นเมื่อวันตี้ 9 พฤศจิกายน 2477 เป๋นพิธีลงจอบแรกปฐมฤกษ์บุกเบิกสร้างตางขึ้นวัดพระธาตุดอยสุเทพ ก๋านก่อสร้างในช่วงแรกๆ นั้นก็เป๋นหน้าตี้ของหลวงศรีประกาศ เฒ่าแก่โหง ต้านเจ้าแก้วนวรัตน์ นอกจากนั้นเฒ่าแก่โหงและหลวงศรีประกาศก็ดูแลเรื่องรถเรื่องน้ำ อาหาร ขึ้นลงในก๋านสร้างตางอยู่ตลอดเวลา ส่วนครูบาเทิมก็ได้รับมอบหมายหื้อเป๋นผู้นำเผี้ยวถางบุกเบิกเส้นตาง พร้อมกับขุนกันชนนนท์ นอกจากนั้นบรรดาเจ้าบ้านเจ้าเมืองในนครเจียงใหม่ บ่ว่าจะเป๋นป้อก๊าคหบดี ทหาร ตำรวจ จาวบ้านราษฎร ในละวงของเขตแขวงเมืองเจียงใหม่ ต่างก็มาร่วมกั๋นเป๋นหมู่เป๋นคณะ จัดครัวกิ๋นครัวตาน ข้าวสารอาหารแห้ง หมากไม้หัวมัน ตลอดจ๋นเครื่องใจ๊ไม้สอย นานาต่างๆ ตี้บริเวณวัดสรีโสดา พระอารามหลวงแห่งนี้เป๋นก๋องอำนวยก๋านต้อนฮับทุกอย่างตี้ครูบาเจ้าศีลธรรม ครูบาเจ้าสรีวิจัยได้นั่งนักอยู่ตี้วัดสรีโสดาแห่งนี้ ญาติโยมตังหลายมาหื้อกิ๋นหื้อตาน เครื่องใจ๊อุปโภคบริโภค อุปกรณ์ก่อสร้าง ห้างแป๋งถนนหนตางต่างๆ ก๋านสร้างตางขึ้นดอยสุเทพ ตั้งแต่อนุสาวรีย์ครูบาเจ้าสรีวิจัย วัดสรีโสดา พระอารามหลวงเป๋นจุดเริ่มแรก ก๋านสร้างตางก็ใจ๊ระยะเวลา มีศรัทธาประชาชน ตังคนปื๊นราบ ปี้น้องจาวไทยภูเขา ผลัดเปลี่ยนกั๋นมาจ้วยกั๋น ด้วยพลังมหาชนเป๋นหมื่นๆ หลั่งไหลมาหลายจังหวัดหลายอำเภอ ในแว่นแคว้นล้านนา เจียงใหม่ ลำปูน ลำปาง พะเยา แป้ น่าน เจียงราย แม่ฮ่องสอน เจียงใหม่ สุโขทัย พิษณุโลก รวมไปเถิงปี้น้องจาวไทยภูเขา แถบชายแดนใก้พม่าก็มี บุญญาบารมีของครูบาเจ้าศรีวิชัยได้แผ่กระจายไป คนตังหลายก็มาจ้วยกั๋น ได้สำเร็จลุล่วงในก๋านสร้างตางขึ้นดอยสุเทพ วัดพระบรมธาตุเจ้าดอยสุเทพ ระยะเวลา 5 เดือนกับ 22 วัน 5 เดือนกับ 22 วัน ระยะทาง 11 กิโลเมตร 530 เมตร ก็ประมาณ 12 กิโลเมตรเนาะ ว่ากั๋นไป พิธีเปิดถนนก็ได้เปิดใจ๊ครั้งแรกเมื่อวันตี้ 30 เมษายน 2478 เฉลิมฉลองตั้งแต่วัดสลีโสดานี่เป๋นต้นไปทั้งหมด 15 วัน 15 คืน ครูบาเจ้าก็ได้นั่งรถยนต์ขึ้นไปเป๋นปฐมฤกษ์ในก๋านสร้างตางขึ้นดอยสุเทพตี้ได้สำเร็จเสร็จสิ้นไป เพราะฉะนั้นก็มาหวนรำลึกนึกเถิงต้านเจ้าครูบาสลีวิชัย ตี้ได้เฉลิมฉลอง 15 วัน 15 คืน ณ วัดสลีโสดาแห่งนี้ เป๋นปากตางต้าตางขึ้นดอยสุเทพ เป๋นก๋านจัดงานทำบุญตี้ยิ่งใหญ่ แล้วก็ครูบาเจ้าสลีวิชัยก็ได้นั่งรถเป๋นประเดิมขึ้นไปสู่วัดพระธาตุเจ้าดอยสุเทพ เพราะฉะนั้นรถตี้ครูบาเจ้าศรีวิชัยได้นั่งรถเฒ่าแก่โหง เป๋นรถจี๊ปโบราณ ในวันพรุ่งนี้ก็จะมีรถรุ่นราวคราวเดียวอายุของก๋านขึ้นดอยสุเทพครั้งแรก เปิ้นก็จะมาตั้งขบวนร่วมกั๋นตี้หน้าวัดสลีโสดา ขวางครูบาเจ้าศรีวิชัย ขึ้นไปวัดพระบรมธาตุเจ้าดอยสุเทพ เป๋นก๋านรำลึกนึกเถิงบุญญาบารมีครูบาเจ้าศรีวิชัย เพราะต้านนั้นเป๋นพระมหาเถระตี้บังเกิดขึ้นในแผ่นดินล้านนา ตี้หาใผมาเด่นมาดัง และก็นั่งอยู่ในหัวใจ๋ของมหาชน คนตังหลายไปจะเตียมเต้าครูบาเจ้าสลีวิชัยก็คงจะหาในยุคปัจจุบันนี้ได้ยาก ซึ่งต้านนั้นเป๋นตี้เคารพนับถือ เรียกว่าต๋นบุญ มีความเคร่งครัดในศีลในธรรม และครูบาเจ้าศีลธรรมนั้นเป๋นบุคคลตี้คนตังหลายหื้อสมญานามต้านเป๋นต๋นบุญแห่งล้านนาไทย หรือว่าครูบาเจ้าศีลธรรม ตุ๊เจ้าศีลธรรม ตุ๊เจ้าบ้านปาง ครูบาเจ้าบ้านปาง แล้วก็นามฉายาบัตรของต้านว่า สิริวิชโย คนตังหลายก็ฮ้องว่าครูบาเจ้าสลีวิชัย ต้านประกอบไปด้วยคุณสมบัติ บุญญานุภาพ บารมีธรรม ทั้งด้านสมาธิธรรม ในก๋านนำกิ๋นนำตานหื้อกับศรัทธาประชาชน ได้ปฏิบัติธรรมกรรมฐานตั้งแต่เป๋นสามเณรมา คนตังหลายได้นับถือว่าเป๋นสามเณรต๋นบุญ จ๋นได้อุปสมบทเป๋นพระภิกษุก็ได้ประพฤติปฏิบัติเคร่งครัดในศีลในธรรม คนตังหลายก็มากราบมาไหว้ ในด้านจิตวิทยาตี้ได้กล่าวไปตี้ต้านเจ้าครูบาสรีวิชัยได้มานั่งนักเป๋นเก๊าเป๋นประธานตี้สามแยกน้ำตกห้วยแก้ว วัดสรีโสดาพระอารามหลวงแห่งนี้ ได้อธิษฐานจิต ได้อธิษฐานภาวนาว่าเตวดาจะมาจ้วยก๋านสร้างแป๋งตางขึ้นดอยสุเตพ ได้สำเร็จเสร็จสิ้น สาธุการเสียงสรรเสริญของมหาชนตี้ได้ฮับกำบอกจากปากของครูบาเจ้าศรีวิชัยว่าจะมีเตพยดา เตบุตรเตวดามาจ้วยกั๋นสร้าง ก็คือมหาชนตังหลายเนี่ยได้จ้วยกั๋นสร้างหื้อมันสำเร็จเสร็จสิ้นไป และก็ใจ๊ระยะเวลาในก๋านสร้าง 5 เดือนกับ 22 วัน คนตังหลายก็ได้หื้อความเคารพนับถือต่อครูบาเจ้าศรีวิชัย ในด้านฐานะบารมีก็ได้นำของใจ๊ของตานตี้เปิ้นมาหื้อตานบริจาค เอาไปแจกไปแบ่งไปปั๋นวัดน้อยวัดใหญ่ตี้ต้องก๋านใจ๊กิ๋นใจ๊ตานและก๋านก่อสร้าง มีปูนมีเหล็กอะหยังต่างๆ หื้อกับวัดวาอารามตี้ขาดทุนทรัพย์ต่างๆ ครูบาเจ้าศรีวิชัยก็ไปสร้างบารมีก้ำจูในก๋านสร้างตางขึ้นดอยสุเทพครั้งนี้ สถาปัตยกรรมต้านก็เป๋นผู้ตี้ครูบาเจ้าศรีวิชัยก็นับว่าเป๋นสถาปนิกตี้มีความฮู้ออกแบบแนวกึ๊ดต่างๆ แก่ช่าง ทำแบบทำแปลนได้อย่างมั่นคงถาวรไปทั่ววัดวาอารามทั่วภาคเหนือ และก็ก๋านปกครองของครูบาเจ้า ได้มีก๋านปกครองแก่พระสงฆ์องค์เจ้า ถึงแม้จะต้องอธิกรณ์ต่างๆ นานา ความเป๋นผู้บริสุทธิ์ผุดผ่องของครูบาเจ้าก็ชนะอธรรมตังหลายตังปวงไป ครูบาเจ้าเป๋นตี้เคารพนับถือของคนตังหลาย ตั้งแต่ต้านได้สร้างคุณงามความดี ถึงแม้ต้านจะเสี้ยงลาละสังขารไป คนตังหลายก็ยังกราบยังไหว้อัฐิธาตุกระดูกครูบาเจ้าอยู่มาตลอดจ๋นเถิงทุกวันนี้ ก็นับว่าเป๋นบุคคลตี้หาได้ยาก และควรตี้จะได้ส่งเสริมหื้อได้เป๋นบุคคลสำคัญของโลก ในก๋านเสนอยูเนสโก ได้ผลักดันครูบาเจ้าศรีวิชัย อินตาเฟือน สิริวิชโย หื้อเป๋นบุคคลสำคัญของโลกในด้านก๋านศึกษาศาสนา วัฒนธรรม สันติภาพ ในวาระครบรอบ 150 ปี๋ชาตกาลครูบาศรีวิชัย ในปี๋พุทธศักราช 2571 ในวันเวลาตี้จะมาเถิงนี้ ได้เสนอต่อองค์การศึกษาวิทยาศาสตร์วัฒนธรรมแห่งสหประชาชาติ หรือยูเนสโก ได้หื้อต้านได้เป๋นบุคคลสำคัญของโลก เพราะฉะนั้นเจ้าต๋นบุญพระศรีวิชัย เจ้าศีลธรรม ผู้เป๋นเถระล้านนาไทย พระเถระตี้ก๋ำเนิดในจังหวัดละปูน ได้มีบทบาทในก๋านสร้าง ได้บูรณะพุทธสถานหลายตี้หลายแห่งทั่วภาคเหนือ ได้ฮับขนานนามว่าเป๋นเจ้าต๋นบุญ ได้ถือกำเนิดเกิดเมื่อวันอังคารตี้ 11 มิถุนายน 2421 เวลาพลบค่ำ ในขณะนั้นก็มีเหตุก๋ารณ์นั้นเป๋นนิมิตอัศจรรย์ มีฟ้าฝนเกิกก้องคะนองสนั่นหวั่นไหว ฝันดั่งอินตาเจ้าฟ้าได้สะเทือนสะท้านไป ก็ได้เอานิมิตนั้นมาใส่จื้อว่าอินตาเฟือนหรือฟ้าฮ้อง ป้อควายเป๋นป้อ แม่อุษาเป๋นแม่ ก็ได้เอามงคลนั้นมาเป๋นจื้อตั้ง ของต้านเจ้าครูบาศรีวิชัย ในเมื่อยังเยาว์อยู่ จื้อว่าอินตาเฟือน หรือว่าฟ้าฮ้อง ตี้บ้านปาง อำเภอลี้ จังหวัดลำพูน แล้วก็ได้ศึกษาเข้าในศาสนาอายุ 18 ปี๋ เป๋นสามเณร แล้วก็ได้อุปสมบทเมื่ออายุย่างเข้า 21 ปี๋ ได้ฉายานามว่าสิริวิชโย หรือว่าได้นามเป๋นพระศรีวิชัย ตั้งแต่นั้นมาคนตังหลายก็ฮ้องว่า พระศรีวิชัย ตุ๊เจ้าบ้านปาง จังหวัดลำพูน ได้ศึกษา ได้ฮ่ำได้เฮียนมา จ๋นได้พัฒนาก่อสร้างห้างแป๋งวัดวาอารามไปทั่วแว่นแคว้นล้านนาประเทศของเฮาตี้นี่ โดยเฉพาะภาคเหนือต๋อนบน แปดจังหวัดภาคเหนือ ครูบาเจ้าก็เดินทางไปทั่วบ้านทั่วเมือง 100 กว่าสถานตี้ ตังบูรณะสร้างใหม่ ส่งเสริมพัฒนาในด้านปฏิบัติธรรมกรรมฐานตวย ต้านได้ละสังขารอายุ 60 ปี๋ ได้ละสังขารเมื่ออายุได้ 60 ปี๋เศษ ตั้งสรีระสังขารไว้ตี้วัดบ้านปาง เป๋นเวลา 1 ปี๋ แล้วก็เคลื่อนย้ายอาราธนาสรีระสังขารมาตี้วัดจามเทวี อำเภอเมืองลำพูน จ๋นเถิงวันตี้ 21 มีนาคม 2489 ก็ได้รับพระราชทานเพลิง มีศรัทธาประชาชนมาร่วมกั๋นเป๋นจ๋ำนวนมาก ได้แบ่งอัฐิธาตุของครูบาเจ้าศรีวิชัย ครูบาศีลธรรม ไปในตี้ต่างๆ ไว้สักการะปู๋จา ในส่วนตี้ใหญ่ๆ ก็มีจังวัดละปูน มีวัดจามเทวี วัดบ้านปาง ตี้จังหวัดเจียงใหม่ก็มีวัดสวนดอก พระอารามหลวง ในจังหวัดลำปางก็มีวัดพระแก้วดอนเต้า สุจดาราม วัดสลีคมคำ จังหวัดพะเยา วัดพระธาตุจ้อแฮ และก็ตี้มีวัดน้ำฮู จังหวัดแม่ฮ่องสอน เปิ้นว่าในประวัติในครูบาเจ้าศรีวิชัยตี้เปิ้นได้นำไปประดิษฐานเพื่อสักการะปู๋จา ได้กราบได้ไหว้ เพราะฉะนั้นก็ได้มาหวนรำลึกเถิงต้านเจ้าครูบาศีลธรรม ก็ได้มาเล่าอู้สู่กั๋นฟังกับป้อแม่ศรัทธาสาธุชนตังหลายตี้ได้สดับฮับฟังกั๋นเมื่อค่ำยามเย็นในวันนี้ ก็เป๋นสาระกล่าวอู้ลืมเก่า ครูบาเจ้าได้สร้างตางขึ้นดอยสุเทพเนาะ วันตี้ 30 ตรงกับเดือนเมษา ต้านเจ้าครูบาบอกมาเป๋นถ้อย ลูกศิษย์ลูกโยมตึงป้อหนานป้อน้อย พระเณรเถรน้อยมาจ้วยกั๋นทำบุญ จะจัดพิธีทำบุญเปิดถนน เดือนเมษายน 2478 แม่นมัน จะได้เปิดหนตาง ได้จัดงานครั้งนี้ พร้อมจะได้เป๊กครูบาขาวปี จะได้ทำพิธีร่วมกั๋นตี้นี่ คณะศรัทธามาหลายตางหลายตี้ ลงท่าลงลี้มาวัดศรีโสดา เตรียมเครื่องไทยตาน แป๋งปะลำสืบจะต๋า กะเกียมเตรียมดา ศรัทธามาแต่งซอม เจ้าไตเจ้ายองกะเลี้ยงปะลองเงี้ยวลือ เจ้าแก้วนวรัตน์มาร่วมพิธีเปิดถนน ได้ขับรถยนต์หื้อครูบาได้นั่งเครื่อง ได้ฤกษ์ได้ยามมาจ้วยกั๋นลุ่มๆ ครูบาได้นั่งรถเครื่อง ท่องตี้กองสะบัดใจ๋ เป๋นเส้นเป๋นสาย จ๋นไปเถิงบันไดขึ้นพระธาตุว่าอั้น ได้ฉลองขนตางขึ้นดอยสุเทพต๋อนนั้น กราบนบพระพุทธ พระธรรม พระสงฆ์ ขอหื้อเป๋นมงคลครูบาได้สร้าง ก๋ายเป๋นทรัพย์ปะทอน ฮ่มโพธิ์ใหญ่กว้าง คุ้มครองจาวบ้านได้กราบไหว้บูชา ปี้น้องไทยต่างชาติ ต่างศาสนา ไหว้ปารมีครูบา ตี้ต้านได้กึ๊ดสร้าง ถนนหนตางขึ้นบนดอยสุเทพ วันตี้ 30 ตรงกับเดือนเมษา ต้านเจ้าครูบาบอกมาเป๋นถ้อย ลูกศิษย์ลูกโยมตึงป้อหนานป้อน้อย พระเณรเถรน้อยมาจ้วยกั๋นทำบุญ จะจัดพิธีทำบุญเปิดถนน เดือนเมษายน 2478 แม่นมัน จะได้เปิดหนตาง ได้จัดงานครั้งนี้ พร้อมจะได้เป๊กครูบาขาวปี จะได้ทำพิธีร่วมกั๋นตี้นี่ คณะศรัทธามาหลายตางหลายตี้ หลงท่าหลงลี้มาวัดศรีโสดา เตรียมเครื่องไตยตาน แป๋งปะลำสืบจะต๋า กะเกียมเตรียมดา ศรัทธามาแต่งซ้อม เจ้าไตเจ้ายองกะเลี้ยงปะลองเงี้ยวลึง เจ้าแก้วนวรัตน์มาร่วมพิธีเปิดถนน ได้ขับรถยนต์หื้อครูบาได้นั่งเครื่อง ได้ฤกษ์ได้ยามมาจ้วยกั๋นลุ่มๆ ครูบาได้นั่งรถขึ้น ท่องตี้กองสะบัดใจ๋ พ่องฟ้อนพ่องเต้นไปเป๋นเส้นเป๋นสาย จ๋นไปเถิงบันไดขึ้นพระธาตุว่าอั้น ได้ฉลองหนตางขึ้นดอยสุเทพต๋อนนั้น กราบนบพระพุทธ พระธรรม พระสงฆ์ ขอหื้อเป๋นมงคลครูบาได้สร้าง ก๋ายเป๋นทรัพย์ปะทอน ฮ่มโพธิ์ใหญ่กว้าง คุ้มครองจาวบ้านได้กราบไหว้บูชา ปี้น้องไทยต่างชาติ ต่างศาสนา ไหว้ปารมีครูบา ตี้ต้านได้กึ๊ดสร้าง ถนนหนตางขึ้นบนดอยสุเทพ ก็มาเถิงช่วงตี้สอง สารธรรมยามเย็นวัดสรีโสดาพระอารามหลวง จังหวัดเจียงใหม่ อาตมาภาพต้านพระครูปัญญาสังฆการได้มาดำเนินรายก๋านสถานีวิทยุวัดฝายหิน 104.50 เมกะเฮิรตซ์ ได้ฮับถวายเวลาจากต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เจ้าอาวาสวัดฝายหิน ผู้อำนวยก๋านสถานีวิทยุ ได้แผ่สัญญาณไปทั่วบ้านทั่วเมืองทั่วโลก ปี้น้องตังหลายได้สดับฮับฟัง ตึงคนไทยคนต่างประเทศ ก็มาร่วมกั๋นเน่อ วันพรุ่งนี้เวลา 6 โมงเป๋นต้นไป มีก๋านตักบาตรพระสงฆ์ 89 รูป ตี้หน้าอนุสาวรีย์ครูบาเจ้าศรีวิชัย วัดสะหลีโสดา พระอารามหลวงแห่งนี้ แล้วก็ได้ร่วมขบวนรถโบราณ ขึ้นสู่วัดพระธาตุเจ้าดอยสุเทพไปต๋ามจุดต่างๆ เปิ้นมีก๋านต้อนฮับรูปเหมือนครูบาเจ้าศรีวิชัย ไปเถิงจุดสุดท้ายเวลา 11 นาฬิกา มีก๋านเจริญพุทธมนต์ สวดมนต์ต้อนฮับ ถวายภัตตาหารโดยพระเดชพระคุณหลวงป้อพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุดอยสุเทพ เป๋นประธานก๋านจัดงานร่วมเทศบาลตำบลสุเทพ หน่วยงานภาครัฐเอกชนต่างๆ นานาร่วมกั๋นเน่อ ญาติโยมตังหลาย วันนี้ก็เป๋นวันครบรอบในวันตี้ 29 เมษายน เป๋นวันครบรอบวันคล้ายวันประสูติของพระองค์เจ้าทีปังกรรัศมีโชติ เพื่อถวายเป๋นพระราชกุศลแด่พระองค์ท่าน ก็มีก๋านได้มีเจริญพระพุทธมนต์ ถวายพระพรในครบวันคล้ายวันประสูติพระองค์เจ้าทีปังกรรัศมีโชติ 29 เมษายน ทุกแห่งทุกตี้ก็ได้รวมพลังกั๋นในวันตี้ 29 เมษายนวันนี้ ตั้งแต่เวลา 17 นาฬิกาเป๋นต้นไป มีก๋านเจริญพระพุทธมนต์ถวายพระพร วันประสูติของสมเด็จพระเจ้าลูกยาเธอ พระเจ้าทีปังกรรัศมีโชติ ในแต่ละอำเภอในจังหวัดเจียงใหม่หรือหลายๆ ตี้ ก็ได้จัดกั๋นวันนี้ในนามของวัดสะหลีโสดา พระอารามหลวงก็ขอถวายพระพรชัยมงคลแก่พระเจ้าลูกยาเธอ พระเจ้าทีปังกรรัศมีโชติตวย ขอพระองค์ได้มีพระพลานามัยสุขภาพแข็งแรง เป๋นร่มโพธิ์ร่มไทรของปวงประชาราษฎร์ตังหลาย มีพระชนมายุยิ่งยืนนานตลอดไป ก็จะได้เอาพระธรรมเตสนา เป๋นธรรมมังคละมงคล ได้มาแสดงธรรมปื๊นเมืองเหนือ ถวายเป๋นก๋านถวายพระพรในวันครบรอบวันประสูติของพระเจ้าลูกยาเธอ พระองค์เจ้าทีปังกรรัศมีโชติ ในนามของคณะสงฆ์วัดสะหลีโสดา พระอารามหลวง ได้ขอถวายพระพรแก่พระองค์ท่าน ได้เอาธรรมเตสนาสลากลิวิจาสูตร เอามาเตสน์ในเมื่อค่ำยามเย็นในวันนี้ เพื่อเป๋นสิริมังคละ ในนามของคณะสงฆ์วัดสะหลีโสดา ก็เจิญจวนศรัทธาตังหลายร่วมกั๋นฟังพระธรรมเตสนาตวยกั๋นเนาะ พระธรรมเตสนาสลากลิวิจาสูตร ได้น้อมถวายพระพรในวันครบรอบวันคล้ายวันประสูติพระเจ้าลูกยาเธอ พระองค์เจ้าทีปังกรรัศมีโชติ ในนามคณะสงฆ์วัดสะหลีโสดา พระอารามหลวงเนาะ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตัง อะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มาเลย มหาพรหม ต๋นเป๋นใหญ่ในฟากฟ้า จื้อสหัมปติ ต้านก็มาไหว้นา ลงมาสู่โลกโลกี มากระตำอัญจุลีขาบไหว้ แด่พระสัตถาแก่นไท้ ยอดใหญ่ญาณ ว่าสัตว์ในโลกสงสารลุ่มไต้ อันได้อบรมกุศลไว้ก็หากยังมี ขอเจิญพระมุนี จุ่งมหาคุณาผายโผด เตสนาธรรมอันรุ่งโรจน์ เปื้อได้โผดสงเคราะห์หมู่ประชา ขอลูกศิษย์พระสัตถาแก่นไท้ ขึ้นนั่งธรรมาสน์เกี่ยวอาสนะคำ ผู้ข้าขอได้ใค่ระบำธรรมเตสน์ ธรรมะดวงวิเศษ โปรดปัณณะสัตว์แก่ผู้ข้า อันนั่งท่าอยู่ดาฟัง อนุกัมปิมัง ปัจจัง อาราธนัง กะโรมา ธรรมเตสนาสลากริวิจสูตร ปื๊นเมืองเหนือ น้อมถวายพระพรชัยมงคล ในวันคล้ายวันประสูติ พระเจ้าลูกยาเธอพระองค์เจ้าทีปังกรรัศมีโชติ ในนามคณะสงฆ์วัดสลีโสดา พระอารามหลวงจังหวัดเจียงใหม่ ก็ขอศรัทธาญาติโยมได้สดับรับฟังพร้อมกั๋นไป ณ โอกาสนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา ราชะกะเห วิหะระติ กิจจกูเต ปะปะเต เตนะ โข ปะนะ สะมะเย อะยะสะมา อานันโต อะพาธิโก โหติ ทุกขิโต พาละหะ กิลาโน อะถะโข ภะคะวา เยนะ ยัสสะมา อานันโต เตนุปะสังกะมิ อุปะสังกะมิตวา ปัญญะเต อาสะเน นิสีติ นิสัจโจ ภะคะวา อะยัสสะมันตัง เอกะตะโวจะ กัจจิ อานันตัง ขะมะนิยัง กัจจิ กัจฉิ ปะยาปะนิยัง กัจฉิ ทุกขเวทนา ปะฏิกะมันติโน อะภิกะมันติ อะภิกะโมสะนัง ปัญญายะติโน อะภิกะโมติ นะเม ภันเต ขะมะนิยัง นะยาปะนิยัง ปะละหะเน ทุกขเวทนา อะภิกะมันติโน ปะฏิกะมันติ อะภิกกะโม สะนัง ปัญญายะติโน ปะฏิกะโมติ อะนันตะ อิมัง สะลาคาลี วิจาสุตตัง อุกกัณหันตา สะหิเต อะนันตะ อิมัง สะลาคาลี วิจาสุตตัง วา เจตะกัง วา เปตะสะหิเต อะนันตะ สะลาคาลี วิจาสุตตัง ภะวิสสะติ สัพพะยัง วา โลมะหังโส วา โส ปะหิยิสสะติ จะตุปะริสานัง ภิกขูนัง ภิกขูณีนัง อุปาสกา อุปาสิกานัญจะ มะหิเต อัตตาถายะ หิตายะ สุขายะจะ หิ อะนันตะ สัมมาสัมพุทเทหิ เตสิตัง วิปัสสิ อะนันตะ สัมมาสัมพุทธัสสะ อิมัง สะลาคาลี วิจาสุตตัง ภาสิตัง สิกิกะปิ อะนันตะ สัมมาสัมพุทธัสสะ อิมัง สะลาคาลี วิจาสุตตัง มะยาปิ อะนันตะ สัตตะเม อะนันตะ เหตะระหิ สัมมาสัมพุทเทนะ อิมัง สะลาคาลี วิจาสุตตัง ภาสิตัง สะโก เตวานะมินโต อิมัง สะลาคาลี วิจาสุตตัง ภาสิตัง อะโหสิ อุททุลา อุททุลา สัททุลา สัททุลา ตันดุลา ตันดุลา มะทุลา มะทุลา บุพพะลา บุพพะลา โลกิลา กาละลาติ โย โกจิ อะนันตะ นามาโต วา โกตะโต วา ปัตตะโต วา อารักกาคาโต วา อุกาหินิสสติ วา ทาริสสติ วา วะจิสสติ นะ โจเรนะ โสกะลัง กะริสสติ นะ อุทะเกนะ โสกะลัง กะริสสติ นะ ปิสาเจนะ โสกะลัง กะริสสติ นะ นาเกนะ โสกะลัง กะริสสติ นะ โจเรนะ โสกะลัง กะริสสติ นะ พยาธินะ โสกะลัง กะริสสติ อัญญะตะระกัมมะวิปาเกนะ จะระติ ตัสสะ ตุฏฐะจิตโต อุตตะรัง นะ ภะละภะละภิสสติติ โยจะนะปะติกานิ รัตตินะ ติวัง วะ รักขัง กะตัง วะ รักขัง กะตัง ภะวิสสติ สัพเพสัง ปะรานัง สัพเพสัง อุปาสกานัง สัพเพสัง อุปาสิกานัง นะ หัตถะ สันตะสัง รักขัง กะตัง ภะวิสสติ นะ ปาทะสันตะสัง รักขัง กะตัง ภะวิสสติ นะ จักขุสันตะนะ โสสันตะสันตะสัง รักขัง กะตัง ภะวิสสติ นะ จิวหาสันตะสัง รักขัง กะตัง ภะวิสสติ นะ กายะสันตะสัง รักขัง กะตัง ภะวิสสติ นะ มโนสันตะสัง รักขัง กะตัง ภะวิสสติ นะ ภะวังสะ ภะวังคะสันตะสัง รักขัง กะตัง ภะวิสสติ หัตถะอุตตะรัง นะ ละภะ ละภิสสติ ยักโข วา ยักขี วา ยักขะโปตะโก วา ยักขะโปติกา วา ยักขะมหามาโต วา ยักขะมหามาตี วา ยักขะปริสัจโจ วา ยักขะปริสัจจี วา ยักขะปัจจาโร วา ยักขะปัจจารี วา กันทัปโป วา กันทัปปี วา กันทะโปตะโก วา กันทะโปติกา วา กันทะมหามาโต วา กันทัปปะมหามาตี วา กันทัปปะปริสัจโจ วา กันทัปปะปริสัจจี วา กันทัปปะปัจจาโร วา กันทัปปะปัจจารี วา กุมภันโด วา กุมภันดี วา กุมภันดาโปติกา วา กุมภันดาโปติกา วา กุมภันดามหามาโต วา กุมภันดามหามาตี วา กุมภันดาปริสัจโจ วา กุมภันดาปริสัจจี วา กุมภันดาปัจจาโร วา กุมภันดาปัจจารี วา นาโก วานากี วานาคะโปตะโก วานาคะโปติกา วานาคะมหามัตโต วานาคะมหามัตติ วานาคะปริสัจโจ วานาคะปริสัจจี วานาคะปัจจาโร วานาคะปัจจารี วามหาละโก วามหาละกี วาปะระตะโก วาปะระติกา วาปะระตะวาโจ วาปะระตะวาจี วาปะทุทธะจิตโต ภิกขุนัง วาภิกขุณีนัง วาอุปาสกานัง วาอุปาสิกานัง วา กุติยาราคะ อวิหิงสายะ ผาสุกะวิหายะติ ตถาอุตตรัง นะ ลัพพติ อิทมะโวจา ภะคะวา อายัสมันโต อานันโท ภะคะวะโต ภาสิตัง อะภินันทุนติ วุตตาหิ จายัสมา อานันโท ตัมมา อะปะทะ ตถา ปะหิโต อายัสมันโต โส อัปปาทิโก โหติ เอวัม สะริโร นิทุกโข นิรูปัตตะโว นิรันตะราโย ปะหุลาโภ ปะหุยาโส ปะหุโภโค ปะหุปัญโญ ภะวันตุ สัพพะทาติ สะลากะลิ วิจาสุตตัง นิฏฐิตัง อานันทะ ดูราอานนท์ ส่วนว่าธรรมสลากลีวิจาสูตรดวงประเสริฐนี้ อันพระพุทธเจ้าตังหลายได้เตสนามาจุ๊ต๋นจุ๊พระองค์ เปื้อหื้อได้เป๋นประโยชนะ หื้อสุขบังเกิดแก่ปริษัทตังสี่จ๋ำปวก จุ๊ภาวะนี้และภาวะอันจักมาไปหน้า ตราบต่อเต้าเข้าสู่นิพพานเจ้า อันบ่ฮู้เฒ่าฮู้ต๋าย สุขสบายมากนักหา สุขอันใดจักมาเปรียบเทียมบ่ได้ คือว่าประกอบไปด้วยจะ กายิกสุข เจตสิกสุข ในอิริยาบถตังสี่ประก๋าน สุขเมื่อนั่งนอนยืนเตียว สุขเมื่อหลับเมื่อตื่น ด้วยอานิสงส์อันได้คารวะครบยำ ได้ปู๋จาธรรมแห่งพระพุทธเจ้า ได้จื้อว่าสลากลีวิจาสูตรดวงอันนี้ แม้นว่าจุติต๋ายจากเมืองคน ก็ย่อมเอาต๋นเมือเกิดในจั๊นฟ้าเลิศ เมืองสวรรค์ กันจุติจากจั๊นฟ้าเมืองบน ได้เอาเกิดมาเมืองคนแถมเล่า ก็จะเกิดในขกุลขัตติยพราหมณาสะข้วยเศรษฐี เป๋นดีมั่งมีด้วยเข้าของสัมปติสุข จุ๊ภาวะจาติอันเกิดมานั้น ยุตั้งได้กระตำบำเพ็ญเมตตาภาวนา หื้อตานไปใจ๊ใจ๋ บ่ขาดบ่ประมาท รักษาเปื้อหื้อเป๋นประโยชนะ แก่ปัณณสัตว์ตังหลาย มันมีภิกขุ ภิกขุณี อุปาสกา อุปาสิกาตังหลาย อินทะพรหมยมราช เตวบุตรเตวดาตังหลาย อันมาประชุมจุมนุมกั๋น ในตี้นั้นก็ได้เถิงธรรมวิเศษประเภทว่าโสตาปัตติผละ เป๋นต้น มีอรหันตาเป๋นปริโยสาร ก็มีวันนั้นแล สลากลีวิจาสุตตัง นิฏฐิตัง กิริยาอันกล่าวยังสลากลีวิจาสูตรอันมาในทิพมนต์ ก็บังคมสมเร็จเสด็จ สาธุ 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 ธรรมสลากลีวิจาสูตร อันมาในทิพมนต์คาถา ก็ได้เตสนาในนามของคณะสงฆ์ คณะศรัทธา ในสถานีวิทยุวัดฝายหิน มหาวิทยาลัยเจียงใหม่ 104.50 เมกะเฮิรตซ์ ได้แสดงธรรมในนามของผู้จัดรายการสถานีวิทยุตวย และก็คณะสงฆ์วัดสลีโสดา พระอารามหลวง ขอน้อมถวายเป๋นพระพรมงคลในวันคล้ายวันประสูติพระเจ้าลูกยาเธอพระองค์เจ้า ทีปังกรรัศมีโชติ ในวันตี้ 29 เมษายน 2506 17 นี้ ขอพระองค์ต้านได้มีพลานามัยสมบูรณ์ สุขภาพแข็งแรง อายุมั่นขวัญยืน เป๋นร่มโพธิ์ร่มไทรของปวงประชาราษฎร์ไป ใจ๊ๆ ด้วยบุญญาบารมี ได้เสริมสร้างบารมีธรรม และขอหื้อประกอบไปด้วยวุฑฒาปัจจายิโน จัตตาโร คือว่าธรรมะตังสี่ประก๋าน คือว่าอายุ วรรณะ สุขะ พละ จงบังเกิดมีหื้อองค์ต้านมีความสุข ความเจริญ มีอายุมั่นยืนยาว ไปตลอดกาลนานเทอญ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง ขอถวายพระพรชัยมงคลในนามของสถานีวิทยุ 104.50 เมกะเฮิรตซ์ วัดฝายหิน และรายก๋านเสียงธรรมวัดศรีโสดา พระอารามหลวง จังหวัดเจียงใหม่ คณะสงฆ์ คณะพระธรรมจาริก และก็ขอหื้อต้านผู้ฟังตังหลายได้อยู่เย็นเป๋นสุขกั๋นถ้วนหน้า วันนี้เวลาก็หมดเสี้ยงไป